స్వతంత్ర దేశాలు ఏర్పడ్డ తర్వాత మొదటి ప్రపంచ యుద్ధం, రెండో ప్రపంచ యుద్ధాలు జరిగిన తర్వాత ఐక్యరాజ్య సమితి ఏర్పడింది. ఐక్యరాజ్య సమితి ఏర్పడ్డ తర్వాత మరి దేశాలు స్వతంత్రంగా ఏర్పడ్డాయి. స్వతంత్రంగా ఏర్పడ్డ తర్వాత భారతదేశంలో ఎంతమంది మూలవాసులు అనేటువంటి వాళ్ళు ఉన్నారు అంటే ఈ నాగరికతకి దూరంగా ఉన్నటువంటి వాళ్ళు ఎవరు అనేటువంటిది పరిశోధన చేయడం అనేది జరిగింది. దాని తర్వాత ఒక 9 తెగలు 32 తెగలు మరి మూలవాసులుగా గుర్తించడం అనేది జరిగింది. అందులో కొన్ని అభివృద్ధి అయినప్పటికీ కొన్ని మాత్రము అభివృద్ధి కానటువంటి తెగలు చాలా ఉన్నాయి. అయితే ఏవైతే తెగలు ఉన్నాయో ఈ మూలవాసులు అనేటువంటి వాళ్ళు ప్రపంచానికే వెలుగునిచ్చేటువంటి వాళ్ళు, పర్యావరణాన్ని కాపాడేటువంటి వాళ్ళు, సంస్కృతిని సాంప్రదాయము ఈ యొక్క నాగరికతకు చాలా భిన్నంగా ఉంటుంది కాబట్టి వీళ్ళు నిజంగా మూలవాసులు అనేటువంటిది అప్పుడు గుర్తించడం జరిగింది. ఐక్యరాజ్య సమితిలో గుర్తించి ప్రత్యేకంగా వీళ్ళకి అభివృద్ధి ఫలాలు ప్రతి ఒక్కటి కూడా ఈ నాగరికతలో ఏ విధమైనటువంటి అభివృద్ధి ఉన్నదో మిగతా అభివృద్ధి చెందినటువంటి తెగలు కులాలు ఏవైతే ఉన్నాయో వాటికి ధీటుగా వీటిని అభివృద్ధి పరచాలనేసి అప్పటికే ఈ తెగలను ఏవైతే అభివృద్ధికి దూరంగా ఉన్నటువంటి తెగలు ఏవైతే ఉన్నాయో వాటిని మూలవాసులుగా, ఆదివాసులుగా గుర్తించి మరి వీళ్ళు ప్రత్యేకంగా వీళ్ళ సంస్కృతి సాంప్రదాయం అంతా కూడా ప్రత్యేకంగా ఉంది కాబట్టి అందుకని వీళ్ళకు ఒక ప్రత్యేకమైనటువంటి ఒక దినోత్సవాన్ని ఏర్పాటు చేయాలనేసి ఐక్యరాజ్య సమితి గుర్తించడం జరిగింది. అయితే దాదాపుగా 24 సంవత్సరాల నుంచి అప్పటి నుంచి అయితే గుర్తించినప్పటికీ ఐక్యరాజ్య సమితి గుర్తించినప్పటికీ ఈ తెగలన్నీ కూడా బయటికి అంటే ప్రపంచ ఆదివాసీ దినోత్సవం జరుపుకోలేదు. అయితే గత 24 సంవత్సరాల నుంచి మాత్రము ఆదివాసీ దినోత్సవాన్ని అడపదడప ఈ యొక్క ప్రపంచ దినోత్సవాన్ని జరుపుకోవడం అనేది జరుగుతుంది. అయితే ఇక్కడ చూసుకున్నట్టయితే మేమేం కోరుకుంటున్నామంటే అంటే ఈ నాగరికతకు చాలా దూరంలో ఉన్నటువంటి తెగలు ఏవైతే ఉన్నాయో వాటిని అభివృద్ధి దిశలోకి తీసుకురావాలి. ముఖ్యంగా ఈ తెగలకు ప్రత్యేకమైనటువంటిది ఏర్పాటు చేసినందుకు మరి ప్రత్యేకమైనటువంటి ఒక దినోత్సవం ఏర్పాటు చేశారు కదా, మరి ఎందుకు ఏర్పాటు చేశారు చేసిన దాంట్లో మరి నిజమా వాస్తవమైనటువంటి తెలుసుకొని మరి అప్పటి నుంచి ఇప్పటి వరకు కూడా ఈ ఆదిమ తెగల్లాగానే జీవనం కొనసాగుతుంది. కానీ ఇప్పటికీ అభివృద్ధికి ఆమడ దూరంలోనే ఉన్నటువంటి తెగలు మరి ఈ రోజైనా కానీ 24 సంవత్సరాల నుంచి జరుపుకున్నటువంటి భారతదేశంలో అయితే 24 సంవత్సరాల నుంచి జరుపుకుంటున్నారు. మరి జరుపుకునేటువంటి ఇప్పుడు మేము స్వేచ్ఛగా జరుపుకుందామన్నా కానీ ఒక నిర్బంధంలోనే జరుపుకోవడం జరుగుతుందన్నమాట. ర్యాలీ తీయొద్దు, మేము మా సంస్కృతి సాంప్రదాయాలను మేము బయట చెప్పుకోకుండా అదే పర్మిషన్ ఇచ్చినట్టే మళ్ళీ మీరు ర్యాలీగా వెళ్ళొద్దు, మీరు ఎక్కడైతే సమావేశం పెట్టుకోవడానికి మేము ఇది ఆదివాసీ ప్రపంచ దినోత్సవం కాదు కదా, మేము ర్యాలీగా మా సంస్కృతి మా సాంప్రదాయాన్ని మా యొక్క వేషాధరణని అన్నీ కూడా మేము ర్యాలీగా వెళ్ళడము, ఒక సమావేశాన్ని ఏర్పాటు చేసుకోవడము, మా కష్ట సుఖాలను అందులో పంచుకోవడము ఇవన్నీ కూడా ఒక పండుగలాగా మేము జరుపుకోవాలనుకున్నాం. కానీ ఈరోజు అలా లేకుండా ఇంకా నిర్బంధంగానే అనిపిస్తుంది మాకు. ఇప్పటికీ ఇంకా ఒక విషయాన్ని మేము చెప్పుకున్నట్టయితే కలెక్టర్ దివ్య గారు మీరు ఆదివాసీ దినోత్సవాన్ని స్వేచ్ఛగా జరుపుకోవచ్చు అనేసి మాకు ఇవ్వడం జరిగింది. మళ్ళీ ఇప్పటికిప్పుడే మళ్ళీ ఇదేం నిర్బంధం మాకేం అర్థం అవుతలేదు. మేము హ్యాపీగా ర్యాలీ చేస్తూ సంతోషంగా వాయిద్యాలతోటి మేము బయటికి వెళ్ళాలనుకున్నాం. మేము అది కూడా లేకుండా పోయింది. ముఖ్యంగా మేము కోరుకునేది ఏంటంటే ఏదైతే ప్రపంచ ఆదివాసీ దినోత్సవాన్ని ఏర్పాటు చేసిందో ఐక్యరాజ్య సమితి దాన్ని ఆదివాసులుగా, మూలవాసులుగా, అభివృద్ధికి ఆమెడ దూరంలో ఉన్న వాళ్ళగా మమ్మల్ని గుర్తించి మేము స్వేచ్ఛగా జీవించే విధంగా స్వేచ్ఛగా జీవించే విధంగా మమ్మల్ని ప్రోత్సహిస్తాయని ఈ ప్రభుత్వాలు అనేసి మేము కోరుకుంటున్నాం.